여러분, 오늘은 한 아파트 단지에서 무려 6대 차량을 의뢰해주셔서 다녀왔습니다. 평소와 같이 작업 중이었는데 그 중에서도 이 QM3는 상태가 정말 심각했습니다. 공조기 내부에 솔잎이랑 나뭇잎, 먼지, 곰팡이가 뒤엉켜 엄청난 냄새가 나고 있더라고요. 가장 먼저 친환경 약품을 꼼꼼히 빠짐없이 뿌려 충분히 불려줬습니다. 이걸 마시고 계셨네요. 이제 고압수를 이용해 QM3 공조기 내부가 점점 깨끗해지는 걸 보여드리겠습니다. 보기만 해도 속이 다 시원해지도록 말끔히 청소됐네요. 마무리로 극초미세먼지를 99% 차단해주는 이론 필터로 교체해드렸습니다. 그럼 내일은 어떤 차량을 작업해볼까요?